హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పూర్ణ స్మార్ట్ వర్క్స్. ఈరోజు మనం వర్ల్పూల్ యొక్క స్టెయిన్ వాషింగ్ మిషన్ని అన్బాక్స్ చేసి దీని యొక్క 12 ప్రోగ్రామ్స్ ఎలా యూజ్ చేయాలో తెలుసుకుందాం. మిషన్ యొక్క ప్యాకింగ్ని పక్కన పెట్టేసుకొని మిషన్కి ఒక డ్రైన్ పైప్, దానితో పాటు ఒక ఇన్లెట్ పైప్ ఇస్తారు. ఫస్ట్ మనం ఇన్లెట్ పైప్ యొక్క అడాప్టర్ని చూద్దాము. దాని తర్వాత ఇది అడాప్టరు. దాని తర్వాత మిషన్కి కావాల్సిన మెయిన్ ప్లగ్ పాయింట్. ఆ ప్లగ్ పాయింట్ ఏంటంటే 15 యాంపియర్ ప్లగ్ పాయింట్. 15 యాంపియర్ ప్లగ్ పాయింట్ అనేది ఖచ్చితంగా ఉండాలి ఫ్రెండ్స్. నెక్స్ట్ వచ్చేసి ఏంటంటే స్టీల్ ట్యాప్. ప్లాస్టిక్ ట్యాప్ అనేది మాత్రం ఖచ్చితంగా యూస్ చేయకూడదు. ఎందుకని అంటే ప్లాస్టిక్ ట్యాప్ యూస్ చేస్తే ప్రాబ్లం ఏమవుతుందంటే, ఇప్పుడు మనము ఈ అడాప్టర్ అనేది ట్యాప్కు బిగించినప్పుడు స్టీల్ ట్యాప్ అయితే గ్రిప్పింగ్ అనేది బాగుంటుంది. దానివల్ల ఆ అడాప్టర్ అనేది జారడం అని, వాటర్ లీకేజ్ అని, అలాంటి ప్రాబ్లమ్స్ అనేవి మనకు జరగకుండా ఉంటాయి. అదే ప్లాస్టిక్ ట్యాప్ అయితే ఏమవుతుందంటే ఈ ఒక్క స్క్రూలు బిగించేటప్పుడు ఆ ప్లాస్టిక్ ట్యాప్ని డ్యామేజ్ చేసేస్తుంది. దానివల్ల వాటర్ లీకేజ్ ఇష్యూస్, నెక్స్ట్ వచ్చేసి ట్యాప్ జారిపోవడం, మళ్ళీ కంప్లైంట్ రేస్ చేయడం అనేది జరుగుతుంది. కాబట్టి ఏంటంటే వీలైనంత వరకు స్టీల్ ట్యాప్ యూస్ చేస్తేనే మీకు పర్మనెంట్ సొల్యూషన్ అనేది దొరుకుతుంది. నెక్స్ట్ ఈ అడాప్టర్తో పాటు ప్లగ్ పాయింట్ ఏదైతే యూజ్ చేస్తున్నామో ఆ ప్లగ్ పాయింట్కి ఖచ్చితంగా ఎర్తింగ్ అనేది ఉండాలి. ఎర్తింగ్ అనేది ఉంటే మిషన్ అనేది షాక్ కొట్టకుండా ఉంటుంది. ఖచ్చితంగా స్టీల్ ట్యాప్ ఎర్తింగ్తో కూడిన 15 యాంపియర్ ప్లగ్ పాయింట్ యూజ్ చేయాలి. నెక్స్ట్ మిషన్లో క్లాత్స్ అనేది వేసేసుకొని, డిటర్జెంట్ వేసుకొని డోర్ క్లోజ్ చేసేయాలి. క్లోజ్ చేసేసాక మనం ప్రోగ్రామ్స్ అనేది సెలెక్ట్ చేసుకోవాలి. మిషన్ పవర్ ఆన్ అవ్వగానే డిఫాల్ట్గా P1 అనే ప్రోగ్రామ్ వస్తుంది. P1 అనే ప్రోగ్రామ్ అంటే ఏంటంటే డైలీ అంటే ఏంటంటే మిక్స్డ్ క్లాత్స్, ప్యాంట్, షర్ట్స్, శారీస్, డ్రెస్, ఇలా టోటల్ మిక్స్డ్ క్లాత్స్ P1లో వేసుకోవాలి. నెక్స్ట్ మనము P2 ప్రోగ్రామ్ చేంజ్ చేసుకోవాలి. P2లో హెవీ అంటే ఏంటంటే జీన్స్ ప్యాంట్స్, డోర్ కర్టన్స్, బెడ్షీట్స్, ఇలా హెవీ క్లాత్స్ అన్నీ P2 ప్రోగ్రాంలో సెలెక్ట్ చేసుకోవాలి. తర్వాత ఏంటంటే P3 డెలికేట్ శారీస్ అనమాట. సున్నితమైన బట్టలు, చాలా డెలికేట్గా ఉండే క్లాత్స్ అన్ని P3లోనే సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ P4 యొక్క మీనింగ్ ఏంటంటే వైట్ క్లాత్స్, ఈ స్కూల్ యూనిఫామ్స్, నావీ డ్రెస్సెస్, ఇలా హెవీగా డర్టీ ఉన్న ప్రతి వైట్ క్లాత్స్ని P4 ప్రోగ్రాంలో సెలెక్ట్ చేసుకుంటే ఇది హాట్ వాటర్తో వాషింగ్ అనేది అవుతుంది అనమాట. నెక్స్ట్ P5 స్టెయిన్ వాష్. మరకలు పడిన బట్టలు ఏమైనా ఉన్నాయనుకుంటే P5 ప్రోగ్రామ్ సెలెక్ట్ చేసుకొని స్టెయిన్ వాష్లో పెట్టుకోవాలి. ఇది కూడా డిఫాల్ట్గా హాట్ వాటర్ ఆప్షన్ అనేది వస్తుంది. P6 ప్రోగ్రామ్ యాంటీ బ్యాక్టీరియల్. చిన్నపిల్లల బట్టలు, పెద్దవాళ్ళ బట్టలు, అంటే బ్యాక్టీరియా ఫామ్ అయిపోయి ఉన్న బట్టల్ని P6 యొక్క ప్రోగ్రాంలో పెడితే ఇది వేడి నీటితో వాష్ అయ్యి దాని యొక్క బ్యాక్టీరియాని రిమూవ్ చేస్తుంది. P6 ప్రోగ్రాంలో డిఫాల్ట్గా హాట్ వాటర్ అనేది ఉంటుంది. P7 ఉలెన్స్ అండ్ స్వెటర్స్ ఏమైనా ఉంటే P7 ప్రోగ్రాంలో సెలెక్ట్ చేసుకోవచ్చు. P8 బెడ్షీట్స్. P8 P2 ప్రోగ్రామ్స్, రెండు ప్రోగ్రామ్స్ సేమ్ ఒకేలాంటివి. అందులోనూ దుప్పట్లు వేసుకోవచ్చు, ఇందులోనూ బెడ్షీట్స్ అనేది వేసుకోవచ్చు. P9 ఎకో వాష్ మీనింగ్ పవర్ సేవ్ మోడ్ అనమాట. అంటే ఏంటంటే కరెంట్ అనేది ఎక్కువ అవ్వకుండా వాషింగ్ క్వాలిటీ, అంటే మీ మురికి లేని బట్టలు ఏమైనా ఉన్నాయనుకుంటే ఎకో వాష్లో పెడితే స్మూత్గా వాష్ చేస్తుంది. మోటార్ యొక్క పవర్ కన్జంప్షన్ అనేది తక్కువ అవుతుంది అనమాట. నెక్స్ట్ P9 రిన్స్ అండ్ డ్రై. దీని యొక్క మీనింగ్ ఏంటంటే బయట మనం బట్టలు వాష్ చేసేసి ఓల్ని జాడించి ఆరబెట్టాలి. అలా అనుకున్నప్పుడు P10 ప్రోగ్రామ్ సెలెక్ట్ చేసుకుంటే జాడించేసి ఆరబెట్టేస్తుంది. నెక్స్ట్ వచ్చేసి P11 డ్రై ఓల్ని అంటే డ్రైన్ వాటర్ ఏమైనా లోపల ఉండిపోయిన వేస్ట్ వాటర్, ఆర్ మీరు బయట ఉతికేసిన బట్టలు, తడిసిన బట్టలు ఆరబెట్టుకోవాలి అనుకుంటే P11 ప్రోగ్రామ్ సెలెక్ట్ చేసి స్టార్ట్ బటన్ ప్రెస్ చేస్తే ఆటోమేటిక్గా డ్రై అనేది అవుతాయి. P12 వాష్ ఓల్ని. వాటర్ ప్రాబ్లం ఎవరికైనా ఉన్నా, లేదంటే ఓల్ని వాష్ చేస్తే చాలు అనుకుంటే ఏంటంటే P12 ప్రోగ్రామ్ సెలెక్ట్ చేసుకుంటే వాష్ చేసేసి ఆగిపోతాయి. ఆ బట్టలు మనం బయట తీసుకొని జాడించి ఆరబెట్టుకోవాల్సి వస్తుంది. యాజ్ అ విధిగా మళ్ళీ P1 ప్రోగ్రామ్కి వస్తుంది. ఇప్పుడు మనం ఏ ప్రోగ్రామ్ ఎలా పెట్టుకోవాలనేది ఇప్పుడు మనం తెలుసుకుందాం. ఇప్పుడు మిషన్ ఆన్ చేయగానే ఆటోమేటిక్గా P1 అనే ప్రోగ్రామ్ వచ్చేస్తుంది. ఈ P1 ప్రోగ్రామ్కి సోక్ అంటే నానబెట్టడం, వాష్ అంటే ఉతకడం, రిన్స్ అంటే జాడించడం, డ్రై అంటే ఆరబెట్టడం, ఈ 4 ప్రోగ్రామ్స్ ఆటోమేటిక్గా జరుగుతాయి. ఈ 4 ప్రోగ్రామ్స్ అవడానికి 1 అవర్ పట్టింది. కాకుండా మీ బట్టలు మురికి లేవు అనుకుంటే
ఎక్స్ప్రెస్ వాష్ అనే ప్రోగ్రామ్ సెలెక్ట్ చేసుకుంటే టోటల్ ప్రోగ్రామ్ హాఫ్ అన్ అవర్లో అయిపోతాయి. ఇది ఓన్లీ మురికి లేని బట్టల కోసం మాత్రమే. లేదు మా బట్టలు బాగా హెవీగా డర్టీగా ఉన్నాయనుకుంటే హార్డ్ వాటర్ వాష్ అనే బటన్ సెలెక్ట్ చేసుకోండి. ఇది కొద్దిగా మిషన్ యొక్క స్పీడ్ పెంచి వాషింగ్ క్వాలిటీ అనేది ఇంక్రీజ్ అవుతుంది. లేదు దీంతోపాటు మాకు హాట్ వాటర్ కావాలనుకుంటే వామ్ అయితే వాము, హాట్ అయితే హాట్ మీరు సెలెక్ట్ చేసుకోవాలి. వద్దనుకుంటే అదే బటన్ ప్రెస్ చేస్తే అది రిమూవ్ అయిపోతుంది. ఎక్స్ప్రెస్ వాష్ అయినా హాట్ వాటర్ వాష్ అయినా సేమ్. అనేది మన బట్టల తగ్గట్టుగా మనం సెలెక్ట్ చేసుకోవచ్చు. డిఫాల్ట్గా ఆటోలో ఉంటుంది, మాన్యువల్గా కూడా మనం సెట్ చేసుకోవచ్చు. లో అంటే 2 జతలు, మీడియం అంటే 3 జతలు, హై అంటే 4 జతలు, మ్యాక్సిమం అంటే 5-6 జతలు వేసుకోవచ్చు. నెక్స్ట్ స్టార్ట్ బటన్ ప్రెస్ చేయగానే 2.5 కప్స్ డిటర్జెంట్ వేయమని చూపిస్తుంది. మనం ఆల్రెడీ డిటర్జెంట్ వేసి ఉంటాం కాబట్టి ప్రాబ్లం లేదు. ఇది కూడా ఏంటంటే మిషన్ 58 మినిట్స్ టోటల్ ప్రోగ్రామ్ అవ్వడానికి 58 మినిట్స్ టైం పట్టిద్ది, 58 నిమిషాలు. అక్కడ మిషన్లో టైం వచ్చాకే వాటర్ రావడం స్టార్ట్ అవుతుంది. మీరు ట్యాప్ ఆన్ చేసినమాట వాటర్ రావట్లేదు ఏంటని కంగారు పడాల్సిన అవసరం లేదు. అక్కడ మిషన్లో టైం వచ్చాకే వాటర్ రావడం స్టార్ట్ అవుతుంది. తర్వాత మళ్ళీ మనం సెకండ్ ప్రోగ్రామ్ సెలెక్ట్ చేద్దాం. P2 అంటే హెవీ దుప్పట్లు, జీన్స్ ప్యాంట్స్, డోర్ కర్టన్స్. ఇది కూడా సేమ్ అనమాట. సోకు, వాషు, రిన్సు, డ్రై టోటల్ ఆటోమేటిక్గా అవుతుంది. అందులో కూడా ఎక్స్ప్రెస్ వాష్ కావాలంటే సెలెక్ట్ చేసుకోవచ్చు. తర్వాత వాటర్ లెవెల్ మనం ఎన్ని దుప్పట్లు వేసామో దానికి తగ్గట్టుగా లో, మీడియం, మ్యాక్సిమం మనం సెలెక్ట్ చేసుకోవచ్చు. మురికి ఎక్కువ ఉన్నాయనుకుంటే హాట్ వాటర్ సెలెక్ట్ చేసుకోవచ్చు. లేదు దుప్పట్లు కాబట్టి వేడి నీళ్ళు కావాలంటే వామ్ అయితే వాము, హాట్ అయితే హాట్ సెలెక్ట్ చేసుకోవచ్చు. అగైన్ స్టార్ట్ బటన్ ప్రెస్ చేయడమే. ఈ స్టార్ట్ బటన్ ప్రెస్ చేయగానే P2 ప్రోగ్రామ్ను టైం అనేది చేంజ్ అవుతుంది. P1లో ఒక టైం వస్తుంది, P2లో ఒక టైం వస్తుంది. అంటే ప్రోగ్రామ్కి తగ్గట్టుగా డిఫాల్ట్గా అందులో ఫిక్స్ అయి ఉంటాయి అనమాట టైమింగ్ అనేది. ఇప్పుడు చూడండి 1 అవర్ 49 మినిట్స్. మళ్ళీ టైం వచ్చాకే వాటర్ రావడం అనేది స్టార్ట్ అవుతుంది. ఎందుకంటే టైమింగ్ వచ్చాకే మిషన్ అనేది స్టార్ట్ అవుతుంది. నెక్స్ట్ మనం మళ్ళీ P3 ప్రోగ్రామ్కి డెలికేట్ అనమాట. శారీస్ సేమ్ 1, 2, 3, 4 ఇలా మనం ఏ ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నా యాజ్ యూజువల్ సోకు, వాషు, రిన్సు, స్పిన్ సేమ్ ఇవన్నీ కామన్ అనమాట. మధ్యలో ఏంటంటే ఆ ప్రోగ్రామ్ కావాలా వద్దా. ఇప్పుడు డెలికేట్ చూడండి, హాట్ వాటర్ వాష్ కానీ హాట్ వాటర్ కానీ సెలెక్ట్ అవ్వట్లేదు. ఎందుకంటే అవి డెలికేట్ కాబట్టి హాట్ వాటర్ అనేది అవసరం లేదు. కాబట్టి ఏంటంటే అవి మనకి సెలెక్టింగ్ అనేది అవ్వట్లేదు. డైరెక్ట్ స్టార్ట్ బటన్ నొక్కేస్తే మళ్ళీ డెలికేట్కి ఎంత టైమింగ్ అవుతుంది చూపిస్తుంది. మళ్ళీ టైం వచ్చాక వాటర్ రావడం చూడండి 33 మినిట్స్ అంటే 33 నిమిషాలు మొత్తం అవ్వడానికి. మళ్ళీ నెక్స్ట్ వచ్చేసి P4 ప్రోగ్రామ్ ఏంటంటే ఇప్పుడు 1, 2, 3లో వరకు మనము 6 పేర్స్ వేసుకోవచ్చు, 6 జతలు వేసుకోవచ్చు. కానీ 4 ప్రోగ్రాంలో మాత్రం 2 పేరే వేయాలి. ఎందుకంటే వైట్ క్లాత్స్ దానికి ఓన్లీ లో లెవెల్ మాత్రమే సెలెక్ట్ అవుతుంది. ఇప్పుడు చూడండి, ఆ బటన్ ప్రెస్ చేసిన మ్యాక్సిమంకి వెళ్ళదు, డిఫాల్ట్గా హాట్ వాటర్ వచ్చేసింది. ఎందుకనంటే ఇవి స్కూల్ యూనిఫామ్స్ అనేవి చాలా డర్టీగా ఉంటాయి కాబట్టి డైరెక్ట్ దానికి డిఫాల్ట్గా హాట్ వాటర్ అనేది ఇచ్చాడు. మెయిన్ బాగా గుర్తుపెట్టుకోవాల్సిన పని ఏంటంటే 1, 2, 3లో మీరు 6 జతలు వేసుకోవచ్చు. కానీ 4 ప్రోగ్రాంలో మాత్రం ఓన్లీ 2 పేరే వేయాలి. చూడండి 1 అవర్ 42 మినిట్స్ అవుతుంది మొత్తం అవ్వడానికి. యథావిధిగా P5 స్టెయిన్ వాష్కి కూడా సేమ్ అనమాట. ఇప్పుడు చూడండి, పవర్ ఆన్ చేసాము, P5 ప్రోగ్రామ్ పెడతాము. ఈ P4, P5, P6 ఈ 3 ప్రోగ్రామ్స్కి మాత్రం 2 పేర్సే వేయాలి. డిఫాల్ట్గా హాట్ వాటరు, లో లెవెల్ బటను ఆటోమేటిక్గా దాని యొక్క డిఫాల్ట్గా సెట్ చేసి ఇస్తారు. మనం అనేది చేంజ్ చేయడానికి అనేది అవ్వదు. ఈ 4, 5, 6 ఈ 3 ప్రోగ్రామ్స్ సెలెక్ట్ చేసినప్పుడు మాత్రం ఖచ్చితంగా 2 పేర్ అంటే 2 జతలు మాత్రమే వేయాలి. అది కూడా హాట్ వాటర్ తట్టుకుంటే అంటేనే వేయాలి, లేదంటే వేయకూడదు. నెక్స్ట్ 6 ప్రోగ్రామ్కి ఏంటంటే యాంటీ బ్యాక్టీరియల్. దాని యొక్క మీనింగ్ ఏంటంటే ఇప్పుడు చూడండి 6 ప్రోగ్రామ్ పెడతాము, పెడితే మీకు ఇది డైరెక్ట్ జంక్ ఫ్రీ అంటే అంటే వెరీ హాట్ వాటర్ అనమాట. ఇప్పుడు వాము, హాట్, జంక్ ఫ్రీ అంటే ఇప్పుడు 40 degrees, 60 degrees, 70 degrees అంటే ఇంకా హాట్ వాటర్. దీనివల్ల ఉపయోగం ఏంటంటే చిన్నపిల్లల బట్టలు, పెద్దవాళ్ళ బట్టలు ఏమైనా ఉంటే యాంటీ బ్యాక్టీరియా అన్నాం కదా, బ్యాక్టీరియా అనేది ఏంటంటే పూర్తిగా నయం చేసేది, అంటే వాటిని చంపేస్తుంది. దానివల్ల ఏమవుద్దంటే పిల్లల యొక్క ఆరోగ్యం అనేది పాడవకుండా ఉంటుంది. దానికి చూడండి 1 అవర్ 52 మినిట్స్ అనేది టైం పడుతుంది. నెక్స్ట్ వూలెన్స్కి P7 ప్రోగ్రామ్ యాజ్ యూజువల్ అనమాట. ఇప్పుడు P7 ప్రోగ్రామ్కి మళ్ళీ మనము 6 పేర్స్ వేసుకోవచ్చు. చూడండి, మ్యాక్సిమం వాటర్ లెవెల్ వచ్చింది, వామ్ వాటర్ వచ్చింది. ఎందుకనంటే ఈ 4, 5, 6 ప్రోగ్రామ్కి మాత్రమే 2 జతలు వేయాలి. మిగతా ఏ ప్రోగ్రామ్కైనా 6 జతలు వేసుకోవచ్చు. మనము వాటర్ లెవెల్ ఎంత కావాలో సెలెక్ట్ చేసుకోవచ్చు. వేడి నీళ్ళు కావాలా, వామ్ కావాలా, హాట్
హాట్ కావాలో చూసుకోవచ్చు. తర్వాత అగైన్ స్టార్ట్ బటన్ ప్రెస్ చేస్తాం. ఆ వూలెన్స్ కావాల్సిన టైమింగ్ అనేది ఆ డిఫాల్ట్గా ఉంటుంది కాబట్టి ఆ టైమింగ్ అనేది చూపిస్తుంది. ఆ టైమింగ్ వచ్చాక వాటర్ రావడం స్టార్ట్ అవుతుంది. 4 ప్రోగ్రామ్స్ అవ్వగానే మిషన్ స్టాప్ అయిపోద్ది ఆటోమేటిక్గా. నెక్స్ట్ P9 బెడ్షీట్స్. సేమ్ మనం ఏ ప్రోగ్రామ్ పెట్టినా కానీ డిఫాల్ట్గా సోకు, వాషు, రిన్సు, స్పిన్ అనేది ఆటోమేటిక్గా అది ఆ ప్రోగ్రాంలో జరిగిపోతుంది. నెక్స్ట్ మనం P11 ఇప్పుడు డ్రై అనేది సపరేట్గా పెట్టుకోవచ్చు అనమాట. ఇప్పుడు తడి బట్టలు ఏమైనా ఉన్నా, లోపల వేస్ట్ వాటర్ ఏమైనా ఉన్నా బయటికి పంపించాలనుకుంటే P11 బటన్ ప్రెస్ చేసి స్టార్ట్ బటన్ ప్రెస్ చేస్తే లోపల ఉన్న వేస్ట్ వాటరు అండ్ తడిసిన బట్టలు ఏవైనా బయట ఉతికేసిన బట్టలు అందులో వేసి మనము ఆరబెట్టుకోవచ్చు అనమాట. ఇందులో వేస్తే 80% వరకు డ్రై అయిపోద్ది, మిగతా 20% బయట ఆరిపోతాయి. నెక్స్ట్ మనము మిషన్ ఆన్ చేసుకొని ఇప్పుడు మనం మిషన్ యొక్క చైల్డ్ లాక్ ఎలా వేయాలో ఒకసారి తెలుసుకుందాం. ఎందుకంటే చిన్నపిల్లలు అందరూ ఉంటారు కాబట్టి ఇంటికాడ ఇప్పుడు మిషన్ మనం ఆన్ చేయంగానే వచ్చి వాళ్ళు స్టాప్ చేసేయడం, ఆ బటన్ ఈ బటన్ ప్రెస్ చేసేయడం, దానివల్ల క్యాన్సిల్ అయిపోయి మళ్ళీ ఫస్ట్ నుంచి మిషన్ స్టార్ట్ అవడం అనేది జరుగుతుంది. అలా కాకుండా మీరు ఏదైనా ప్రోగ్రామ్ సెలెక్ట్ చేసుకొని మిషన్ స్టార్ట్ చేసేసి టైం వచ్చాక ఈ యొక్క ఎక్స్ప్రెస్ వాష్ నెక్స్ట్ డిలే వాష్ ఈ 2 బటన్స్ ఒక 3 సెకండ్స్ ప్రెస్ చేసి పట్టుకుంటే చైల్డ్ లాక్ అనేది పడిపోద్ది. చూడండి లైట్ వెలిగింది. ఏ బటన్ ప్రెస్ చేసినా ఇంకా అది రెస్పాండ్ అవ్వట్లేదు చూడండి. మళ్ళీ మనం దాన్ని ఎలా డిస్కనెక్ట్ చేయాలంటే మళ్ళీ సేమ్ 2 బటన్స్ని ఒక 3 సెకండ్స్ ప్రెస్ చేసి పట్టుకుంటే అన్లాక్ అయిపోతుంది. అప్పుడు మనం ఇక మిషన్ క్యాన్సిల్ చేయొచ్చు, లేదంటే పవర్ ఆఫ్ చేసేవచ్చు. నెక్స్ట్ వచ్చేసి ఏంటంటే మనము బెడ్షీట్స్ బాగా మురికి ఎక్కువ ఉన్నాయి అనుకున్నప్పుడు ఏంటంటే మనం నెంబర్ 2 ప్రోగ్రాంలో పెట్టుకొని హార్డ్ వాటర్ వాష్ సెలెక్ట్ చేసుకుంటే ఇన్బిల్ట్గా ఆటోమేటిక్గా చూడండి వామ్ వాటర్ అనేది సెలెక్ట్ అయిపోయింది. వాటర్ లెవెల్ మ్యాక్సిమం పెట్టేసి స్టార్ట్ బటన్ ప్రెస్ చేసేస్తే కొద్దిగా వాషింగ్ క్వాలిటీ అనేది వామ్ వాటర్లో వాషింగ్ క్వాలిటీ కొద్దిగా ఇంప్రూవ్ అవుతుంది అనమాట. కాబట్టి ఏంటంటే హెవీ కాటన్స్ అయినా సరే బెడ్షీట్స్ అయినా సరే P2 ప్రోగ్రామ్ అనేది సెలెక్ట్ చేసుకోండి. P2 P8 ఈ 2 ప్రోగ్రామ్స్ సేమ్ అనమాట. నెక్స్ట్ డిలే వాష్ అంటే ఇప్పుడు మనము ముందుగా టైం సెట్ చేసేసుకుంటే ఆ టైం కౌంటింగ్ రాగానే మిషన్ స్టార్ట్ అయ్యి ఆటోమేటిక్గా అయిపోద్ది అనమాట. ఇప్పుడు మనం P1 P2 ప్రోగ్రామ్ పెట్టి స్టార్ట్ చేసేస్తే ఇమీడియట్లీ మిషన్ స్టార్ట్ అయిపోతుంది. కానీ అలా కాకుండా డిలే వాష్ చూడండి 6 అవర్స్ 5 అవర్స్ 7 అవర్స్ 8 అవర్స్ 9 10 ఇలా 24 అవర్స్ దాకా మన ఇష్టం. మనకి ఎన్ని గంటలకు కావాలనేది మనం సెలెక్ట్ చేసుకొని స్టార్ట్ బటన్ ప్రెస్ చేస్తే ఆ మిషన్ అప్పటికి స్టార్ట్ అయ్యి ఆ టైం అయ్యేసరికి ఆటోమేటిక్గా ఆగిపోయి ఉంటుంది. ఈ ప్రోగ్రామ్ అనేది ఎక్కువగా జాబ్ హోల్డర్స్ అంటే జాబ్కి వెళ్ళే వాళ్ళు, ఇంటికాడ ఎవరు ఉండరు, మాకు వాటర్ ప్రాబ్లం పలానా టైంలో వాటర్ వస్తుంది అనుకున్న వాళ్ళు ఈ డిలే వాష్ అనేది సెలెక్ట్ చేసుకొని స్టార్ట్ చేస్తే ఆ టైంకి వాళ్ళు వచ్చేసరికి మిషన్ ఆటోమేటిక్గా ఆన్ అయ్యి ఆటోమేటిక్గా స్టాప్ అయిపోతుంది డిలే వాష్కి. ఫైనల్గా ఏంటంటే మనం ఏ ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నా 1 2 3 4 5 6 ఇలా ఏ ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నా మనం వాటర్ సెలెక్ట్ చేసుకోవడం, వేడి నీళ్ళు కావాలా వద్దా చూసుకోవడం, హాట్ వాటర్ వాష్ కావాలా వద్దా చూసుకోవడం, ఎక్స్ప్రెస్ వాష్ కావాలా వద్దా చూసుకోవడం, ఇలా మనకు కావాలనుకున్న ప్రోగ్రామ్ ఆ బటన్ ప్రెస్ చేస్తే స్టార్ట్ అవుతుంది. వద్దనుకుంటే అదే బటన్ ప్రెస్ చేస్తే క్యాన్సిల్ అయిపోతుంది. పెట్టుకొని ఏ బటన్ మనకి ఏ ప్రోగ్రామ్ కావాలో ఆ ప్రోగ్రామ్ సెలెక్ట్ చేసుకొని మిషన్ స్టార్ట్ చేసేస్తే ఆటోమేటిక్గా వాటర్ తీసుకుంటుంది, ఆటోమేటిక్గా ఉతుకుతుంది, జాడిస్తుంది, ఆరబెడుతుంది, అదే వాటర్ డ్రైన్ చేస్తుంది. టోటల్ ప్రోగ్రామ్ ఇక అక్కడ చూపించిన టైం అయ్యేసరికి టోటల్గా స్టాప్ అయిపోయి ఉంటుంది. జనరల్లీ వచ్చేసానంటే వాషింగ్ మిషన్లో మెయిన్ 6.5 అంటే 5 జతలు వేసుకుంటే మంచిదనమాట. ఎందుకంటే వాషింగ్ క్వాలిటీ అనేది ఇంప్రూవ్ అవుతుంది. 6 జతలు కూడా వేసుకోవచ్చు, కానీ ఏంటంటే 5 జతలు వేసుకుంటే లోపల మూమెంట్ అనేది బాగా జరిగి వాషింగ్ క్వాలిటీ అనేది బాగుంటుంది. ఫైనల్గా చెప్పేది ఏంటంటే డైలీ యూజ్ చేసే విధానం ఏంటంటే పవర్ ఆన్ చేయడం, P1 అని వస్తుంది, ఎక్స్ప్రెస్ వాష్ కావాలా వద్దా చూసుకోవడం, మురికి ఎక్కువ ఉంటే హార్డ్ వాటర్ వాష్ సెలెక్ట్ చేసుకోవడం, లేదంటే ఆఫ్ చేసేయడం, వేడి నీళ్ళు కావాలంటే వామ్ అయితే వాము, హాట్ అయితే హాట్ సెలెక్ట్ చేయడం, లేదంటే దాన్ని డిస్కంటిన్యూ చేయడం. నెక్స్ట్ వాటర్ లెవెల్ మనం ఎప్పుడు 5 జతలు 6 జతలు తక్కువ ఏం కాబట్టి ఎప్పుడు మ్యాక్సిమం అనేది సెలెక్ట్ చేసుకొని అగైన్ స్టార్ట్ బటన్ ప్రెస్ చేసేయడమే. ప్రెస్ చేసేస్తే దానికి ఎంత వాటర్ కావాలి, ఎప్పుడు కావాలి, ఏ టైంలో కావాలనేది అదే తీసుకుంటుంది, అదే వాష్ చేస్తుంది, అదే రిన్స్ చేస్తుంది, అదే డ్రై చేస్తుంది. అన్ని ప్రోగ్రామ్స్ అక్కడ టైం చూపిస్తుంది. ఆ టైం అయ్యేసరికి ఆటోమేటిక్గా ఆగిపోయి ఉంటుంది అనమాట. ఓకే ఫ్రెండ్స్, ఎనీ డౌట్స్ కామెంట్ చేయండి, మీకు మళ్ళీ రిప్లై ఇస్తాం. థ్యాంక్ యూ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.